สวัสดีครับผมพี่น้อง พบกันอีกแล้วครับ อาหารเย็นครับ อาหารตอนเย็นครับผม จี่กำปูครับ ลาบปลาดุกครับ แกงปลาดุกใส่ผักดังขมครับผม แกงหน่อไม้ใส่ไข่มดแดงครับผม และก้อยมดแดงครับผม มาพี่น้อง อาหารเมนูหลัก กำปูสุดยอดเลยครับ มัน ปูนาบ้านเฮา ปูนาบ้านเฮาครับ มันครับผม ลาบปลาดุกก็น่ากินน่าทานครับผม อ่อมปลาดุกก็ใส่ผักดังขมก็น่ากินน่าทานครับผม มันขม แล้วก็แกงหน่อไม้ใส่ไข่มดแดงก็ครับพี่น้อง มาครับ เมนูเด็ดๆ ทั้งนั้นเลยครับผมพี่น้อง หากินยากนะครับพี่น้อง เนาะ ไข่มดแดง